안녕하세요. 어디 앉죠? 티 어디 가고 싶어? 어디 갈 거야? 난 카페. 중이 형, 저희 거기서 봐요. 카페? 응. 뭐? 와 진짜. 유진이 학교 가자. 교복 입자. 진짜 아무도 없어요? 형, 통했네요. I got you. 우리 그냥 그대로 집에 가면 되겠다. 뭐야 집 가자. 카페 제발. 풍한 상황이 뭐가 있지? 너 휘핑크림 내가 닦아줄게. 행복한 걸음 걸까? 아, 승대리, 석대리, 다시. 야, 너 러면 놈이 좀 이상한데? 제목을 몰라 아까. You're my paradise. 그건 무슨? 꽃보다 남자. 꽃보다 아 꽃이다. 찾았다, 내 장미. Wait a minute. 찾았다. 내 첫사랑. 찾았다, 내 장미. 그 톤이 왜 그래요? 아, 큐! 야 아니거든? 내 거. 아니야. Not bad, but not good. 대사 보는 거 다 들켰어. 좀 멋있는 컨셉으로 가주면 좋겠어. 자, 내가 옛날에 배우 해봤거든. Why are we still here? 손 넘었네. 이제부터 넌 내 거야. 너도 넘어왔네. 그럼 너도 내 거. 무슨 소리야? 오케이! 2, 1, 액션! 일한다고 회식까지 못 가네? 너무 무리한 거 아니야? 지금 몇 시야? 10시? 와, 이렇게 혼자 남아서. 컷! 헤이 헤이 호흡이 있어 내 호흡. 아, 자. 여주씨, why do you work alone? Do you live alone? 야, 여주씨, don't cry. 야! 컷! 액션! 이거. 아, 이거 하나 타줘. 들어주라고. 우리 알바 건들지 마십시오. Sin City wasn't made for 좀 설레요? 어? 좀 설레요? 진짜 좀 설레. 뭐야 이게? 제로 베이스 원? 우리 회사 프로젝트 아닌 것 같은데? 다음 홍보 모델로 제로 베이스 원이라는 그룹을 재해보면 어떨까? 열심히 해. 제로즈 너니? 널 위한 좌석이야. 노주 씨 최애는 누구야? 제로 베이스 원의 그 한유진이라고 있는데. 아 그래? 버그 먹었어. 아니 치키 씨, 치키 씨. 아니 우리가 너도 선 넘었네. Oh my god, what is that? 뭐래? 출근하기 싫다. 선생님 숙제 검사 안 하셨습니다. 큰일 났다. 죽지 않은 사람 당장 나와! 저게 필요하지 않지 않나? 자, 이것도 넘어갔으니까 너가 가져. 너야? 당장 나가! 오늘 한가한데. 안녕하세요. 안녕하세요. 자, 여기 있습니다. 그럼 손님. 네. 이거 두고 가시는. 이건 당신 거예요. 이거 하나 타줘. 이거 곤란합니다, 순이. 그러면 따뜻한 아이스 커피 하나 줘. 따뜻한 걸로 해드릴까요? 아이스 커피로 해드릴까요? 따뜻한 아이스 커피 있잖아. 4,500원입니다. 결제는 이걸로 해줘요. Sin City 우리 알바 건들지 마십시오. 이 사람 제가 아끼는 제로즈입니다. 예리하게
별점 카드로 주세요. 감독님 나이가 좀 있으셔서 유빈아. 해야 돼. 뭐라고? 여기도 저거. 로즈 씨 원하는 거 많아. 우리 오스카 가자. 할리우드 진출. 할리우드. Yeah, yeah.